దేశ రాజధాని ఢిల్లీలో కాలుష్యం రోజు రోజుకి ప్రమాదకర స్థాయికి చేరుకుంటోంది. అక్కడ ప్రజలకు ఊపిరాడకుండా ఉక్కిరిబిక్కిరి చేస్తోంది. సరి బేసి సంఖ్య ఆధారంగా ఢిల్లీ ప్రభుత్వం వాహనాల రాకపోకలపై ఆంక్షలు విధించినప్పటికీ హస్తినలో కాలుష్యం అదుపులోకి రావడం లేదు. విద్యార్థుల ఆరోగ్యంపై తీవ్ర ప్రభావం చూపడంతో పాఠశాలలకు సెలవులు సైతం ప్రకటించారు. ఇదిలా ఉంటే తాజాగా ప్రపంచంలోనే అత్యంత కాలుష్యమైన నగరాల జాబితాలో ఢిల్లీ అగ్రస్థానంలో నిలిచి అపఖ్యాతిని మూటగట్టుకుంది. తాజా గణాంకాల ప్రకారం ఢిల్లీ వాయు నాణ్యత సూచి ఏకంగా 505కి చేరింది. దేశ రాజధాని ఢిల్లీలో కాలుష్యం రోజు రోజుకు ప్రమాదకర స్థాయికి చేరుకుంటోంది. అక్కడ ప్రజలకు ఊపిరాడకుండా ఉక్కిరిబిక్కిరి చేస్తోంది. సరి బేసి సంఖ్య ఆధారంగా ఢిల్లీ ప్రభుత్వం వాహనాల రాకపోకలపై ఆంక్షలు విధించినప్పటికీ హస్తినలో కాలుష్యం అదుపులోకి రావడం లేదు. విద్యార్థుల ఆరోగ్యంపై తీవ్ర ప్రభావం చూపడంతో పాఠశాలలకు సెలవులు సైతం ప్రకటించారు. ఇదిలా ఉంటే తాజాగా ప్రపంచంలోనే అత్యంత కాలుష్యమైన నగరాల జాబితాలో ఢిల్లీ అగ్రస్థానంలో నిలిచి అపఖ్యాతిని మూటగట్టుకుంది. తాజా గణాంకాల ప్రకారం ఢిల్లీ వాయు నాణ్యత సూచి ఏకంగా 505కు చేరింది.